రాధా మాధవ కుంజ విహారీ జయ రాధా మాధవ కుంజ విహారీ గోపీజన వల్లభ గిరివరదారి గోపీజన వల్లభ గిరివరదారి యశోదనందన వ్రజ జన రంజన యశోదనందన వ్రజ జన రంజన యమునా తీరావనచారి యమునా తీరావనచారి జయ రాధా మాధవ కుంజ విహారీ. హరే కృష్ణ అందరికీ. సో ఈరోజు భక్తి సదాచార క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున ఈ భక్తి సదాచార్ అనేటువంటి క్లాస్కి మీ అందరికీ కూడా స్వాగతం తెలియచేస్తూ ఉన్నాము. సో ముందుగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజన శలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాధి గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ అందరికి. సో ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక ద్వారా మనము వింటూ ఉన్నటువంటి ఈ క్లాసులో భక్తి సదాచార్ అనేటువంటి ఈ క్లాసులో మనము భాగవతం నుండి ఆ భగవంతుని గురించి చేసేటువంటి ప్రార్థనలు అనేటువంటి అంశంలో ఉన్నాము. సో ఈ క్రమంలో మొదట మనము ఆ ప్రేయర్స్ బై వ్యాసదేవులు, ఆ వ్యాసదేవులు వారు ఆ భగవంతుణ్ణి కీర్తించినటువంటి విధానము, ఆ తర్వాత మనము అర్జునుడు ప్రేయర్స్ బై అర్జున అనేటువంటి అంశాన్ని అంతకుముందు పూర్వ క్లాసులో మనము చూసినటువంటి అంశము. సో ఇక ఈరోజు మనము ప్రేయర్స్ బై కుంతి మహారాణి యొక్క ప్రార్థనలు అనేటువంటి అంశాన్ని ఈరోజు క్లాసులో మనము చూడడానికి ప్రయత్నం చేద్దాము. సో అంతకుముందు వ్యాసుల వారు భాగవతాన్ని ప్రారంభించే ముందు ఓం నమో భగవతే వాసుదేవాయ అంటూ ఆయనకి ప్రార్థించడము, ఆ తర్వాత అర్జునుడు ఆ కురుక్షేత్ర యుద్ధము ముగిసిన తర్వాత అశ్వత్థామ ఉపయోగించినటువంటి బ్రహ్మాస్త్రం యొక్క వెలుతురుకు ఆయన ఇదైనటువంటి పరిస్థితులలో అక్కడ ఆ వెలుతురు ఎక్కడి నుంచి వస్తుంది అనేటువంటి అంటూ ఆ భగవంతుణ్ణి ప్రార్థిస్తూ ఉన్నటువంటి అంశము మనము గత వారం క్లాసులో చూసాము. అయితే ఈరోజు ఈ క్లాసులో మనము కుంతి మహారాణి ప్రార్థనలు అనేటువంటి అంశాన్ని ఇక్కడ మనము చూస్తూ ఉన్నాం. కురుక్షేత్ర యుద్ధము ముగిసిన తర్వాత ఆ మృతులు అయినటువంటి వారందరికీ కూడా ఇచ్చేసి వీరందరూ గంగలో స్నానం చేసిన తర్వాత ఆ భగవంతుని యొక్క పాదధూళితో వచ్చినటువంటి ఆ పవిత్ర గంగా నదిలో స్నానం చేసిన తర్వాత అక్కడ ఇక ఆ కృష్ణ భగవానులు వారు తిరిగి
ద్వారకకు వెళ్తూ ఉన్నటువంటి సందర్భంలో కుంతి మహారాణి జరుపుతున్నటువంటి ప్రార్థనలు. ఇది మనకి శ్రీమద్ భాగవతంలో 8వ అంటే మొదటి స్కందంలోని 8వ అధ్యాయంలో ఉంటూ ఉంది. సో, అందులో ఉన్నటువంటి కొన్ని శ్లోకాల నుండి మనము తీసుకొని కుంతి మహారాణి ప్రార్థనలు, ప్రేయర్స్ బై కుంతి మహారాణి అనేటువంటి అంశాన్ని ఈరోజు ఈ క్లాస్‌లో మనము చూడబోతూ ఉన్నటువంటి అంశం. సో, ఇక్కడ మనము చూస్తూ ఉన్నటువంటి ఈ క్రమంలో ఇక్కడ వాస్తవానికి ఇక్కడ దీంట్లో చూస్తున్నటువంటి అశ్వత్థామ సౌనక ముని చెప్తూ ఉంటాడు. అశ్వత్థామ ప్రయోగించినటువంటి ఆ దివ్యమైనటువంటి బ్రహ్మాస్త్రము అమోఘము, అనివార్యము అయినప్పటికీ కూడా సో అక్కడ వెళ్తురు అంతకుముందు అర్జునుడు అడుగుతాడు. దాని యొక్క దివ్యమైనటువంటి దాని కాంతికి భయపడినటువంటి అర్జునుడు కృష్ణ భగవాను వారిని అడిగితే కృష్ణ భగవానుడు అది అశ్వత్థామ ప్రయోగించినటువంటి బ్రహ్మాస్త్రము అని ఆయన చెప్పడం జరిగినటువంటి అంశం. అయితే ఇక్కడ ఉపయోగించబడినటువంటి బ్రహ్మాస్త్రం ఏదైతే ఉందో అది ఆ ఉత్తర గర్భంలో ఉన్నటువంటి అంటే అభిమన్యుడి భార్య అంటే అర్జునుడి కుమారుడైనటువంటి అభిమన్యుని భార్య గర్భంలో ఉన్నటువంటి ఆ శిశువును కూడా సంహరించడానికి ఉండేటువంటి ఆ బాణం ఎవరైతే అశ్వత్థామ ఉపయోగించాడో బ్రహ్మాస్త్రము అది అంటే ఉత్తర గర్భంలో ఉన్నటువంటి దాన్ని గర్భం దహించి నాశనం చేసేటువంటి విధంగా ప్రయోగించడం జరిగినటువంటిది. సో ఆ సందర్భంలో ఇక్కడ కృష్ణ భగవానుడు దాన్ని అంటే ఆయన ఆ గర్భానికి రక్షణ ఇవ్వడము, పరీక్షిత్ ఆమె యొక్క గర్భంలో ఉన్నటువంటి పరీక్షితుడిని కాపాడడము అనేటువంటి అంశాలు చూస్తూ ఉంటాం. సో ప్రతి ఒక్కరి హృదయంలో ఉన్నటువంటి పరమాత్ముడు ఆయన అందరి హృదయాలలో కూడా పరమాత్మ రూపంలో వసించి ఉండేటువంటి ఆ యోగేశ్వరుడైనటువంటి శ్రీకృష్ణ భగవానుడు కురు వంశాంకురము అంటే ఆ ఉత్తర గర్భంలో ఉన్నటువంటి కురు వంశాంకురముని రక్షించుట కొరకు ఆయన యొక్క యోగమాయ చేత ఉత్తర గర్భాన్ని కప్పివేయడం జరిగింది అని చెప్తూ ఉంటుంటారు. సో ఇంకా చెప్తూ ఉంటారు అక్కడ అశ్వత్థామ ప్రయోగించినటువంటి ఆ దివ్యమైనటువంటి బ్రహ్మాస్త్రము అమోఘము, అనివార్యమైనటువంటిది. సో అయినప్పటికీ కూడా శ్రీకృష్ణ భగవానుడు ఆ విష్ణువు యొక్క తేజస్సు చేత ఎదిరించబడినప్పుడు ఆ బ్రహ్మాస్త్రము నిరర్ధకమై భంగపడెను అని చెప్తూ ఉంటారు భాగవతంలో మనకి. సో ఇంకా ఆయన చెప్తూ ఉన్నటువంటి సూత గోస్వామిలో వారు చెప్తూ ఉంటారు, ఓ బ్రాహ్మణులరా, ఆశ్చర్యంగా ఉండేటువంటి ఆశ్చర్యమయుడు అచ్యుతుడును అయినటువంటి శ్రీకృష్ణ భగవానుని కర్మలలో ఇది పరమ ఆశ్చర్యకమైనది, ప్రత్యేకంగా భావించవలసినటువంటి అవసరం లేదు. ఎందుకంటే ఆయన అంతకంటే గొప్పమైనటువంటి లీలలను ఆయన ఆ దేవదేవుడు తన యొక్క దివ్య శక్తి ద్వారా సమస్త భౌతిక జగత్తునే పోషింపి లయింపజేస్తూ ఉన్నాడు అని చెప్తాడు. సో చెప్పి ఇంకా అంటాడు, ఆ విధంగా బ్రహ్మాస్త్ర తేజము నుండి రక్షింపబడిన పిదప తన 5 పుత్రులను ద్రౌపదిని కూడినటువంటి పరమ భక్తురాలైనటువంటి కుంతీదేవి స్వీయ నగరమునకు కేకుటకు సిద్ధపడి ఆ కృష్ణ భగవానుల వారితో ఈ విధంగా పలికింది అంటూ చెప్తారు. సో ఈ విధంగా కుంతి మహారాణి యొక్క ప్రార్థనలు ప్రారంభమవుతూ ఉంటాయి. సో ఆ సందర్భంలో కుంతి మహారాణి ఆ కృష్ణ భగవానుల వారిని ప్రార్థిస్తూ ఉండేటువంటి ఆ ప్రార్థనని మనము చూస్తూ ఉన్నాము. కుంత్యు ఉవాచ నమస్యే పురుషం త్వాద్యం ఈశ్వరం ప్రకృతే పరం అలక్ష్యం సర్వభూతానాం
అంతర్బహిర్వస్థితం. సో ఆ కుంతి మహారాణి ఇట్లా నమస్యే పురుషం త్వాద్యం ఈశ్వరం ప్రకృతే పరం అలక్ష్యం సర్వభూతానామంతర్బహిర్వస్థితం. సో ఆ కుంతి మహారాణి ఆ భగవంతుణ్ణి ఈ విధంగా ప్రార్థిస్తూ ఉంటుంది అని చెప్తారు. శ్రీమతి కుంతి మహారాణి కుంతి దేవి పలికెను. ఇక్కడ కుంత్య ఉవాచ అంటున్నా, అంటే కుంతి ఉవాచ అంటే కుంతీదేవి పలికెను. నమస్యే నమస్కరింతును, నమస్యే అంటుంది. నమస్యే పురుషం త్వా ఆద్యం ఈశ్వరం. త్వా అంటే నీకు, ఇక్కడ పురుషం అంటే పరమ పురుషుడు అయినటువంటి నీకు, ఆద్యం ఆది అయినటువంటి వాడవు, ఈశ్వరం నీవే నియామకుడవు, ప్రకృతే అంటే ప్రకృతికి, పరమైనటువంటి వాడివి, అలక్ష్యం సర్వభూతానామంతర్బహిర్ అవస్థితం. సో అంటే ఇక్కడ అలక్ష్యం గోచరుడవు, సర్వ అంటే సర్వమైనటువంటి, భూతానాం జీవులకు, అంత అంటే అంతః అంతరమందు, బైహిహి అంటే బాహ్యమునందు, అవస్థితం నిలిచి ఉన్నావు. సో కుంతి మహారాణి ఈ విధంగా పలుకుతుంది. శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యం చెప్తూ, అంటే మనకి ఇక్కడ ఆయన ట్రాన్స్లేషన్ చూసినట్లయితే, శ్రీల ప్రభుపాద్ కి జై. ఓ కృష్ణ, ఆది పురుషుడవు, భౌతిక జగత్ గుణములకు పరమైనటువంటి వాడవు అగు నీకు వందనాలు అర్పిస్తూ ఉన్నాము. సమస్తము యొక్క బాహ్య అంతరములయందు నిలిచి ఉన్నాను, నీవు సర్వులకు అగోచరుడవై ఉన్నావు అంటూ ఆ కుంతి మహారాణి శ్రీకృష్ణ భగవానుల వారిని ప్రార్థిస్తూ ఉన్నటువంటి ప్రార్థనలు. సో ఇక్కడ మనకి భాగవతంలో శ్రీల ప్రభుపాదుల వారు భాష్యము తెలియచేసేటువంటి విధానాల్లో దీనికి వ్యాఖ్యానం చేస్తారు, ప్రామాణికమైనటువంటి వ్యాఖ్యానం. సో ముఖ్యంగా ఇక్కడ మనకి తెలుసు, కుంతి మహారాణి ఎవరు? ఆ కృష్ణ భగవానులు వారి యొక్క తండ్రి అయినటువంటి వసుదేవుని యొక్క సహోదరి. మరి వసుదేవుడి యొక్క సహోదరి అంటే కృష్ణుడు ఏమవుతాడు? తనకు ఆ కుంతి మహారాణికి మేనల్లుడు కదా. సో అయినా కూడా ఇక్కడ చెప్తుంటారు, తన మేనల్లునిగా పాత్ర పోషణ గావించుచున్నను శ్రీకృష్ణుడు వాస్తవానికి ఆది పురుషుడని కుంతీదేవి నిక్కముగా ఎరిగి ఉండెను. ఖచ్చితంగా ఆమె తెలుసుకున్నది కాబట్టే అంతటి జ్ఞానవంతురాలైనటువంటి స్త్రీ తన మేనల్లునికి నమస్కరించటువంటి తప్పిదము చేసి ఉండేది కాదు అని చెప్తుంటారు. ఎందుకంటే ఆమె చెప్తుంది ఇక్కడ, ఓ కృష్ణ, ఆది పురుషుడవు, భౌతిక జగత్ గుణములకు పరమైనటువంటి వాడవు, నీకు వందనాలు అర్పిస్తూ ఉన్నాను అని చెప్పింది. అంటే మరి సాధారణంగా మరి కుంతి మహారాణి ఆ కృష్ణ భగవానుల వారిని దేవాది దేవుడుగా గుర్తించింది కనుకనే ఆయన ఆది పురుషుడు అని, దేవాది దేవుడు అని ఆమె తెలుసుకున్నది. కాబట్టే ఆ జ్ఞానవంతురాలైనటువంటి స్త్రీ తన మేనల్లుడికి వందనాలు అర్పిస్తూ ఉన్నది. మరి మీ చిన్నవాడైనటువంటి తన మేనల్లుడికి వందనాలు చేయడం అంటే అటువంటి తప్పిదం చేసేటువంటి వాళ్ళు కాదు ఆమె. ఎందుకు మరి చేసిందంటే ఆయన్ని, కృష్ణ భగవాను, అంటే తన మేనల్లు పాత్రలో ఆయన వచ్చినప్పటికీ కూడా ఆయన దేవాది దేవుడు, ఆది పురుషుడు అనేటువంటి అంశము ఆమెకు తెలుసు అని చెప్తూ ఉన్నారు శ్రీల ప్రభుపాద. కనుకనే ఆమె అతనికి ప్రకృతికి పరమైనటువంటి ఆది పురుషునిగా సంబోధించింది. ఈ భౌతిక జగత్తుకి ఆయన పరమైనటువంటి వాడు. సో కాబట్టి ఆయనకి నమస్కారం చేసింది అంటూ చెప్తూ ఉన్నారు శ్రేణి. అలాగే ఈ జీవులు కూడా దివ్యములైనటువంటి వారే. వారు ఆది గాని అచ్యుతులు గాని కారు. భౌతిక ప్రకృతి యొక్క బంధనాల కారణంగా జీవులు పతనం చెందేటువంటి అవకాశం ఉన్నది.
ఎందుకంటే ఈ భౌతిక ప్రపంచంలోనికి వచ్చినప్పుడు ప్రకృతి త్రిగుణాల వలన వారు పతనం చెందేటువంటి అవకాశం ఉంది. కానీ భగవానుడు ఏమాత్రము ఎన్నడూను పతనం చెందరు అని చెప్తారు. ఆయన ఏ విధంగా ఉన్నా, గోపబాలకుడుగా ఉన్నా, గోపికల యొక్క ప్రియుడుగా ఉన్నా, యశోదానందలకు కుమారుడుగా వచ్చిన, లేదా దేవకి వసుదేవుల యొక్క పుత్రుడుగా వచ్చిన, ఆయన ఎప్పుడూ కూడా ఆయన అంటే ఈ భౌతిక ప్రకృతికి ఏనాడు కూడా ఆయన లోబడేటువంటి వాడు కాడు. భగవద్గీతలో కూడా ఆయన మనకు తెలియచేస్తారు. ప్రకృతి త్రిగుణాలు నా ఆధీనంలో ఉన్నాయి, నేను వాటి ఆధీనంలో లేను అని చెప్తారు ఆయన మనకి. సో కాబట్టి అటువంటి కృష్ణ భగవానుడు వేదముల యందు ఆయన జీవులలో ప్రధానునిగా వర్ణించబడినాడు. నిత్యో నిత్యానాం చేతన చేతనాం అంటూ చెప్పబడినటువంటిది. సో ఆయనే ఈశ్వరుడుగా సంబోధించబడినటువంటి వాడు. సూర్యుడు, చంద్రుడు వంటి దేవతలు లేదా ఇతర జీవులకు కూడా కొంత పరిధి వరకు ఈశ్వరులు అయిన వారెవరిను కూడా పరమ నియామకులు మాత్రం కాజాలరు అనేటువంటి విషయాన్ని మనకి ప్రామాణికమైనటువంటి గ్రంథాలలో భగవద్గీత, భాగవతము వంటి వాటిలలో మనకు చెప్పబడినటువంటి. సో కాబట్టి ఇక్కడ శ్రీకృష్ణుడు పరమేశ్వరునిగా లేదా పరమాత్మగా తెలియబడ్డారు అనేటువంటి అంశాన్ని మనం అర్థం చేసుకోవాల్సినటువంటి. మరి అటువంటి ఆ పరమేశ్వరుడు, పరమాత్ముడు అయినటువంటి ఆ భగవంతుడు బాహ్య అంతరముల యందు నిలిచి ఉంటాడు అనేటువంటి అంశాన్ని చెప్తున్నారు. అంటే ఆయన అంతరంగా ఉంటారు, బాహ్యంగానూ ఉంటారు, సూక్ష్మాతి సూక్ష్మంగా ఉంటారు, అనంతంగా వ్యాపించి ఉండేటువంటి వాడు ఆ భగవంతుడు. సో కనుక అందరి హృదయాలలో పరమాత్మ రూపంలో ఉండేటువంటి వాడు. కాబట్టి అటువంటి దేవాది దేవుడైనటువంటి శ్రీకృష్ణుడు బాహ్య అంతరములు రెండింటి యందు కూడా నిలిచి ఉండును అనేటువంటి అంశాన్ని చెప్తున్నారు. సో ఇంకా మనము ఇక్కడ అర్థం చేసుకోవలసినటువంటి మేనల్లుని రూపమున కుంతీదేవి ఎదుట నిలిచియుండుటయే గాక ఆమె అంతరము యందు మరియు సర్వజీవుల యొక్క అంతరం యందు అతడు స్థితిని కలిగి ఉన్నాడు అనేటువంటి విషయాన్ని మనకి అర్థం చేసుకోవలసినటువంటి. భగవంతుడు ఎదురుగా బాహ్య అంతరాల్లో ఉన్నారు అనేటువంటి దానికి ఇక్కడ శ్రీల ప్రభుపాదుల వారు మనకి తెలియచేస్తూ ఉంటారు. సో మేనల్లుడు రూపంలో ఎదురుగా బయట కనిపిస్తూ ఉన్నారు. మరి అటువంటి ఆ దేవాది దేవుడే ఆమె యొక్క అంతరంలో, ఆయనకు హృదయంలో కూడా ఉన్నాడు. ఆమె అంతరమునందే కాదు, సర్వజీవుల యొక్క అంతరమునందు ఆయన ఉన్నారు అనేటువంటి విషయము మనకి భగవద్గీతలో 15వ అధ్యాయంలోని 15వ శ్లోకంలో చెప్తారు. నేను సర్వజీవుల హృదయాలయందు స్థితుడనై ఉన్నాను, విరాజమానుడనై ఉన్నాను, నా వలననే స్మృతి, జ్ఞానము, మరుపు మొదలైనవి కలుగుచున్నవి. ఇంకా చెప్తారాయన, వేదములను రచించిన వాడను నేనే, కనుక వేదాల ద్వారా తెలియదగినటువంటి వాడను కూడా నేనే అని చెప్తూ ఉంటారు ఆయన. వేదాంతమును బోధించు ఆచార్యుడును నేనే అని పలికి ఉన్నారు అని మనకి భగవద్గీతలో చెప్పబడినటువంటి అంశం. సో ఆ విధంగా శ్రీకృష్ణ భగవానుడు సర్వజీవుల యొక్క అంతర్బాహ్యముల యందు నిలిచి ఉన్నను అతడు అగోచరుడు అని కుంతీదేవి స్థిరపరచుచున్నది. ఆమె ఇక్కడ చెప్తూ ఉంటుంది, ఓ కృష్ణ, నీవు ఆది పురుషుడవు, భౌతిక జగత్తు గుణములకు పరమైనటువంటి వాడవు, నీకు వందనాలు అర్పిస్తూ ఉన్నాను. మరి నీవు సమస్తము యొక్క బాహ్య అంతరాలలో నిలిచి ఉన్నను, నీవు సర్వులకు అగోచరుడవై ఉన్నావు, నీవు గోచరించవు, నీవు ఈ సర్వజీవులకు నీవు అగోచరునిగా ఉన్నావు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. అంటే ఆ భగవంతుడిని మనం సరిగా అర్థం చేసుకోలేము అనేటువంటి విషయాన్ని చెప్తూ ఉన్నాం. అంటే ఇక్కడ మనము ఈ సామాన్య మానవులకు ఆ భగవంతుడు చిక్కు ప్రశ్న వంటి వాడు. అంత హృదయంలో ఉన్నాడు అంటారు, మన ఎదురుగా ఉన్నాడు, బాహ్యంలో ఉన్నారు అంటాం. సో కాబట్టి అది అర్థం కాని ప్రశ్న లాంటిది అనేటువంటి విషయాన్ని చెప్తారు శ్రీల ప్రభుపాదులు. సో ఇంకా చెప్తున్నారు ఆయన, ఆ కుంతి మహారాణి ఎదుట నిలిచి ఉండడమే కాకుండా, సో ఇంతకుముందు శ్లోకాలలో చెప్పబడినట్లుగా అశ్వత్థామ యొక్క బ్రహ్మాస్త్ర బారి నుండి ఆ ఉత్తర గర్భమును రక్షించుటకై శ్రీకృష్ణ భగవానుడు ఆమె గర్భమునందు
ప్రవేశించున్నని కుంతీదేవి అనుభవపూర్వకంగా తెలుసుకొనగలిగెను అని చెప్తూ ఉంటారు. సో ఆ భగవంతుని యొక్క లీలలను, ఆ భగవంతుడిని యథార్థంగా దర్శించగలిగినటువంటి ఆమె ఆ కుంతి మహారాణి. సో కాబట్టి ఆ ఎదురుగా ఉన్నటువంటి కృష్ణుడే ఎదురుగా వాళ్ళతో మాట్లాడుతూనే ఉండు, అందరి హృదయాలలోనూ ఉంటూ ఆ భగవంతుడు ఆ ఉత్తర గర్భమునందుకు ప్రవేశించి ఆమె యొక్క గర్భాన్ని రక్షించాడు అని ఆమె తెలుసుకోగలిగినది అని చెప్తున్నారు. అందువల్లనే ఆమె శ్రీకృష్ణుడు సర్వవ్యాపి లేక ఒకే స్థానమునందు నిలిచి ఉండువాడా అనేది ఆ సంభ్రమునకు గురి అయినది. ఎందుకంటే ఆమె తెలుసుకోగలిగింది ఆ ఉత్తర గర్భాన్ని రక్షించినటువంటి విషయాన్ని. సో కాబట్టి ఆ విధంగా భగవంతుడు మరి ఎదురుగా ఉన్నాడు అక్కడ ఆమె గర్భాన్ని. సో కాబట్టి ఇక మరి అటువంటి ఆ కృష్ణ భగవానుడు సర్వవ్యాపియా లేక ఒకే స్థానంలో నిలిచి ఉండువాడా అనేది సంభ్రమానికి ఆమె గురి అయినది అని చెప్తున్నాడు. వాస్తవమునకు అతడు రెండును అయి ఉన్నాడు. ఆమె తెలుసు ఆ విషయం కూడా. ఎందుకంటే సర్వము వ్యాపించి ఉన్నటువంటి వాడు ఆ భగవంతుడు, సర్వంతర్యామి. కానీ శరణాగతులు కాని వారికి అతడు తనను తాను వ్యక్తపరచుకొనడు. అంటే ఆ భగవంతునికి మరి ఎవరికి ఆయన గోచరం ఇస్తాడు అంటే, ఆయన ఎవరికి ఆయన వ్యక్తపరుచుకుంటాడు తనను తాను అంటే, తన యొక్క భక్తులకు. ఎవరు భక్తులు అంటే ఆయనకి శరణాగతి పొందినటువంటి వాళ్ళు, ఆ భగవంతునికి సంపూర్ణంగా శరణాగతి పొందినటువంటి వారికి మాత్రమే ఆయన భగవంతుడు తనను తాను వ్యక్తపరుచుకుంటూ ఉంటాడు. తన భక్తులను రక్షించుకోవడానికి తాను నిరంతరము వారికి ఉంటారు. సో ఇక అటువంటి ఆ భగవంతుడికి మనకు మధ్య ఉండేటువంటి తెర ఏదైతే ఉందో, మనం భగవద్గీతలో కూడా 4 రకాలైనటువంటి దుష్కృతులు నన్ను దరిచేరను, నాకు శరణాగతి కారు అని చెప్తారు. సో ఈ మరి శరణాగతులు కాని వారికి ఆయన వ్యక్తం కాడు అంటే దాని అర్థం ఏంటంటే, ఆ భగవంతుడికి అభక్తులకు మధ్య, భక్తులు మాత్రమే ఆ భగవంతుడిని అర్థం చేసుకోగలిగేటువంటిది. మరి ఆ భగవంతునికి భక్తులకు మధ్య ఆ ప్రతిబంధకంగా మాయాశక్తి, మాయా తెర ఉంటుంది అని చెప్తూ ఉంటారు. సో ఎవరైతే ఈ జీవులు ఆ భగవంతుని తిరుగుబాటు ధోరణిలో, ఆ భగవంతుని యొక్క సర్వంతర్యామిత్వాన్ని, ఆయన యొక్క పరమేశ్వరత్వాన్ని, ఆ ఈశ్వర తత్వాన్ని అంగీకరించరో, అటువంటి ధోరణి కలిగినటువంటి జీవుల యొక్క దృష్టిని ఆ మాయాతర కప్పివేస్తుంది అని చెప్తారు. సో అటువంటి ఆ విషయాన్ని మనము నెక్స్ట్ ఇంకొక శ్లోకంలో చూడవచ్చు. హరే కృష్ణ. సో ఆ విధంగా ఆ కుంతి మహారాణి ఆ భగవంతుణ్ణి ప్రార్థిస్తుంది. సో ఇంకా మరికొన్ని ఇంకొక శ్లోకంలో కూడా ఆయన్ని ఆ కుంతి మహారాణి ప్రార్థించేటువంటి ఆ విషయాన్ని చూడవచ్చు. ఇంకా ఈ విధంగా కూడా ఆమె ప్రార్థిస్తూ ఉన్నది ఆ కృష్ణ భగవానుడు. మాయాజవకాని చన్నమం అజ్ఞాదోక్ష జమవ్యయం నలక్ష్యసే మూఢదృశా నటో నాట్యధరో యదా. సో ఇంకా ఆ కుంతి మహారాణి కృష్ణ భగవానుల వారిని ఈ విధంగా ప్రార్థిస్తూ ఉన్నది. మాయా జవనికా చన్నం అజ్ఞాదోక్ష జమవ్యయం నలక్ష్యసే మూఢదృశా నటో నాట్యధరో యదా. సో ఇంకా ఆ కుంతి ఇక్కడ మహారాణి ఆమె అంటుంది, మాయా అంటే ఆ మోహ కారణమైనటువంటి, మోహానికి గురి అయినటువంటి, మాయా జవనిక అంటే, జవనిక అంటే ఇక్కడ తెర, అచ్చన్నం అంటే కప్పివేయబడడం, ఆయా తెర చేత కప్పిబడబడినటువంటి, ఇక్కడ అజ్ఞ అంటే మూడులు, అదోక్షజం అంటే ఇక్కడ భౌతిక భావనకు పరమైనటువంటి వాడు, దివ్యుడు అయినటువంటి వాడు, అవ్యయుడు అయినటువంటి వాడు
ఆ విధంగా గుర్తించబడేటువంటి వారు. అంటే ఇక్కడ ఆమె చెప్పినటువంటి ఆ శ్లోకం యొక్క భావం ఏంటంటే, ఆమె ఏం చెప్తుంది? మాయా జవనికా చన్నం అజ్ఞాదోక్షజమవ్యయం న లక్ష్యసే మూఢదృశా నటో నాట్యధరో యదా. సో అంటే పరిమిత జ్ఞాన ఇంద్రియ జ్ఞానమునకు పరుడవైనందున నీవు యోగమాయ తెరచే కప్పిబడియుండెడి అవ్యయత్వమై ఉన్నావు. వేషధారి అయిన నటుడు గుర్తింపబడని చందమున నీవు మూఢమునకు గోచరింపకున్నావు అంటూ ఆ కుంతి మహారాణి ఆ భగవంతుణ్ణి ప్రార్థిస్తూ ఉన్నటువంటి అంశం. సో ఇక్కడ ఆమె చెప్తూ ఉన్నటువంటి అంశం ఏంటంటే, పరిమిత ఇంద్రియ జ్ఞానమునకు, అంటే మన యొక్క ఇంద్రియాలు పరిమితులతో కూడుకున్నటువంటి, మన కళ్ళను అన్నిటినీ చూడలేం మనం. కొంత దృష్టి వరకు, కొంతవరకు మాత్రమే మనం చూడగలిగేటువంటిది కదా. సో కాబట్టి ఇక్కడ చెప్తూ ఉన్నారు. సో అలాగే మన చెవులు కొంత ఒక లిమిటెడ్ శబ్దాల వరకు మాత్రమే వినగలుగుతాయి. సో కాబట్టి ఇక్కడ పరిమిత ఇంద్రియ జ్ఞానమునకు నీవు పరుడవై ఉన్నావు. అటువంటి నీవు యోగమాయ తెరచేత కప్పబడి అవ్యక్తమై ఉన్నావు, నీవు వ్యక్తం అవ్వడం లేదు. అంటే భగవంతునికి మనకు మధ్య ఆ మాయా తెర అడ్డుగా ఉంటుంది అని చెప్తున్నారు. మనలో ఉన్నటువంటి ఈ మాయా తెరను తొలగించుకున్నప్పుడు, అంటే ఎప్పుడైతే మనం భగవంతునికి పూర్తిగా శరణాగతులం అవుతామో అప్పుడు ఈ మాయ తెర తొలగిపోతుంది. అంటే ఇక్కడ భగవంతుడు, మాయ చీకటి వెలుతురు లాంటివి అని చెప్తారు. మనం చీకట్లో అజ్ఞానంలో ఉండిపోతూ ఉన్నాం. అందుకే మనం గురువుని ప్రార్థిస్తూ ఉన్నాం. మనలో ఉన్నటువంటి అజ్ఞానాన్ని తొలగించి జ్ఞానాన్ని పెంపొందించేటువంటి గురు ప్రార్థన చేస్తూ ఉంటాం. సో అంటే వెలుతురు వచ్చిందనుకోండి, సూర్యుడు ఉదయించాడు అనుకోండి, చీకటి ఉంటుందా? చీకటి అంతా పటాపంచలైపోతుంది. అంటే కృష్ణుణ్ణి మనం శరణాగతి నొందితే, కృష్ణుడు మన దగ్గరికి వస్తే మనలో ఉండేటువంటి అజ్ఞానము అనేటువంటి అంధకారము పారదోలబడుతుంది అని చెప్తారు. సో అజ్ఞానం అనేటువంటి అంధకారము మనలో ఉన్నప్పుడు, మన పక్కనే ఉన్నప్పుడు కూడా, అంటే మనం చీకట్లో ఉండిపోతూ ఉన్నాం. తద్వారా భగవంతుడు మనకి గోచరింపడు అని చెప్తున్నారు. సో కాబట్టి ఆమె చెప్తూ ఉంది, పరిమిత ఇంద్రియ జ్ఞానమునకు పరుడవైనందున నీవు యోగమాయ తెరచేత కప్పబడి ఉండడి అవ్యక్త తత్వమై ఉన్నావు. ఎలా అంటే ఇంకా ఆమె చెప్తూ ఉంది. సో అక్కడ ఆమె చెప్తూ ఉన్నటువంటి అంశం ఏంటంటే, నటో నాట్యధరోయత అంటుంది. అంటే నట అంటే నటుని, నాట్యధరః అంటే ఆ వేషధారణ. అంటే ఏదైనా ఒక పాత్రలో ఎవరైనా ఒకళ్ళు వ్యక్తి వేశాడు అనుకోండి, నాటకాలు చూస్తూ ఉంటాం కదా మనం. ఆ నాటకాల్లో ఎవరైనా తన మేకప్ వేసుకొని ఒక పాత్రలో ఉన్నాడు అనుకోండి, సో ఆయన బాహ్యంగా కనిపించేటువంటి దాన్ని చూసి ఆయన అంతర్గతంగా ఎవరో తెలుసుకోలేనటువంటి. సో ఇక్కడ కూడా చెప్తూ ఉన్నారు, ఆ భగవంతుడు వేషధారి అయి ఉన్నటువంటి నటుడు గుర్తింపబడని సందమున నీవు మూర్ఖులకు గోచరింపకున్నావు. ఎందుకంటే అజ్ఞానంలో ఉండేటువంటి వారికి వాస్తవంగా ఆ నటన, ఆ వేషం ఎవరేసుకున్నారు అనేటువంటిది గుర్తుపట్టలేరు అని చెప్తున్నారు. సో అంటే మనలో ఉండేటువంటి ఆ అజ్ఞానం కారణంగా ఆ మూఢుడైనటువంటి ప్రేక్షకుడు, మూఢదృశ అని చెప్తున్నారు. ఆ మూఢ అయినటువంటి ప్రేక్షకుడు నటుని అంటే వేషధారణ కారణంగా ఏ విధంగా అయితే గుర్తించలేకపోతూ ఉన్నారో, ఈ జీవులలో ఉన్నటువంటి అజ్ఞానము కారణంగా నిన్ను తెలుసుకోలేకుండా ఉన్నారు అని చెప్తున్నారు. అంటే ఇక్కడ మనము అర్థం చేసుకోవలసినటువంటి అంశం ఏంటంటే, అజ్ఞానులైనటువంటి వారు తనను తానే, అంటే ఆ భగవంతుణ్ణి మనవలే సామాన్యమైనటువంటి మానవుడిగా పొరపాటుగా భావించి హేళన కావింతురని ఆ భగవంతుడే భగవద్గీత యందు చెప్పబడినటువంటి అంశం. ఓ అర్జున, నేను మానవ రూపం దాల్చినప్పుడు ఈ మూర్ఖులు నన్ను హేళన చేస్తూ ఉన్నారు, వారిలో ఉండేటువంటి అజ్ఞానం కారణంగా అని చెప్తాడు భగవద్గీతలో మనకి కృష్ణ భగవానుడు అర్జునుడితో. సో అదే విషయాన్ని ఇక్కడ కుంతి మహారాణి చెప్తూ ఉన్నటువంటిది. ఏమంటుందామె? అజ్ఞానులైనటువంటి వారు మనవలనే కృష్ణుడు కూడా, కృష్ణ భగవానుడు కూడా, విష్ణువు ఆయన కూడా
సామాన్య మానవుడే అని పొరపాటుగా భావించి హేళన చేస్తూ ఉన్నారు. అందుకే ఇక్కడ ఆమె అంటుంది, వేషధారణల్లో ఉన్నటువంటి నటుడిని ఎలాగైతే గుర్తించలేకపోతూ ఉన్నారో, నిన్ను కూడా అలా విధంగా వివిధ అవతారాలలో నీవు వస్తూ ఉన్నటువంటి నిన్ను గుర్తించలేకపోతూ ఉన్నారు ఈ సామాన్య జనులు అంటూ ఆ కుంతీ మహారాణి ద్రోవపరిచిన విషయం ఇక్కడ. భగవానుని అధికారమునకు ఎదురు తిరిగేడి వారు అజ్ఞానులైనటువంటి వారు. ఎందుకంటే ఆయనే ఈ సమస్తాన్ని సృష్టించి పోషిస్తూ ఉన్నటువంటి భగవంతుడు. మరి అటువంటి భగవంతుని యొక్క అధికారాన్ని ధిక్కరించినటువంటి అసురులు ఎంతో మంది చూస్తూ ఉంటాం మనం. సో అలా ఆ అధికారానికి ఎదురు తిరిగేటువంటి వాళ్ళందరూ కూడా అజ్ఞానులే అని చెప్తూ ఉన్నారు. సో అటువంటి అజ్ఞానులు అసురులుగా తెలియబడతారు అని చెప్తారు శ్రీల ప్రభుపాదుల వారు. ఇంకా చెప్తున్నారు, శ్రీకృష్ణుడు భగవానుని యొక్క ఆధిపత్యమును, అంటే ఆ అసురులుగా ఉన్నటువంటి వారు ఆ కృష్ణ భగవానుల వారి యొక్క విష్ణువు యొక్క ఆధిపత్యాన్ని ఎన్నడూ కూడా వారు అంగీకరింపరు అని చెప్తారు. సో మనం చూస్తూ ఉంటాం ప్రహ్లాద చరిత్రలో హిరణ్యకశిపుడు, హిరణ్యాక్షుడు, రావణాసురుడు, వక్రదంతుడు వంటి, అలాగే శిశుపాలుడు వంటి ఈ అసురులందరూ కూడా ఆ కృష్ణ భగవాన్ యొక్క ఆధిపత్యాన్ని ఎన్నడూ కూడా వారు అంగీకరించరు అని చెప్తూ ఉన్నారు. అలాగే ఇంకా శ్రీల ప్రభుపాదుల వారు మనకి భగవద్గీత భాగవతం భాష్యాల్లో చెప్తారు, రాముడు, నరసింహుడు, వరహాది రూపములలో మరియు కొన్నిసార్లు కృష్ణుడు తన యొక్క సహజ రూపంలోనే వస్తారు. ఇప్పుడు కుంతీమాత ఎదురుగా ఉన్నటువంటి ఆ ద్వాపర యుగంలో దేవకి వసుదేవుల యొక్క పుత్రుడుగా వచ్చినటువంటి కృష్ణుడు, ఆ గోపబాలకుడుగా వచ్చినటువంటి వాడు, ఆ గోపికల ప్రియుడుగా వచ్చినటువంటి వాడు సాక్షాత్తు దేవాది దేవుడైనటువంటి కృష్ణుడే అనేటువంటి అంశాన్ని వారు ఇక్కడ ఆయన అవతరిస్తూ ఉంటారు. తర్వాత ఆ అవతారాలలో ఆయన అద్భుతమైనటువంటి పలు మానవులకు అతీతమైనటువంటి కర్మలను ఆయన వనదిస్తారు, లీలలను ఆయన చేస్తూ ఉంటుంటారు అని చెప్తూ ఉంటారు కదా. సో నరసింహ అవతారంలో ఆ హిరణ్య కశిపుణ్ణి సంహరించడం సాధారణంగా సాధ్యమయ్యేటువంటి కాదు. సో బ్రహ్మ ఇచ్చినటువంటి వరానికి ఎటువంటి ఆటంకం కలగకుండా ఆయన్ని సంహరించడం. అలాగే సాక్షాత్తు కృష్ణ భగవానుడు వారు ద్వాపర యుగంలో వచ్చినప్పుడు తన తల్లి ఒడిలో ఉన్నప్పటి నుండే అనేకమైనటువంటి మానవాతీతమైనటువంటి లీలలను ఆయన ప్రదర్శించినటువంటి అంశాలు చూస్తూ ఉంటుంటాం. ఎప్పుడైతే ఆ నందుని ఇంటికి చేర్చబడతాడు చిన్న పిల్లవాడిగా ఉన్నప్పుడే కంసుడు అనేక మంది రాక్షసులను అనేక అవతారాలను పంపిస్తాడు, పూతలను పంపిస్తాడు. తన యొక్క స్తనాలకు విషాన్ని పూసుకుని ఒక మంచి సుందర స్త్రీగా తయారై ఆయనకి చిన్ని కృష్ణుడు రోజులుగా ఉన్నటువంటి బాలుడికి పాలు ఇవ్వడానికి వెళ్తుంది. ఆమె తన యొక్క స్తనాలకు విషం పూసుకొని పోతుంది. సో మరి అటువంటి పూతన అనేటువంటి రక్కసిని వధించినటువంటి వాడు కృష్ణ భగవానుడు. మరి అది సాధ్యమవుతుందా? చిన్న పిల్లలు ఉయ్యాల్లో ఉండి ఎటు కదలలేనటువంటి పిల్లలు మనం చేతుల్లోకి తీసుకుంటేనే వచ్చేటువంటి ఆ చిన్ని కృష్ణుడే పూతనను సంహరించినటువంటి వాడు. ఇంకా అనేకమైనటువంటి వక్రదంతుడు ఇంకా అనేకమైనటువంటి రాక్షసులను సంహరించినటువంటి వాడు చిన్న పిల్లవాడుగానే ఉన్నప్పుడు. తృణవర్తుడు వంటి రాక్షసులను సంహరించినటువంటి. అలాగే ఇంకా ఆయన చిన్నపిల్లవాడుగా ఉన్నప్పుడు గోవర్ధన లీల, బాలుడిగా ఉన్నప్పుడు 5-6 సంవత్సరాల బాలుడిలాగా ఉండేటువంటి ఆ సందర్భాల్లో, లేదా అంతే ఉంటుంది కదా. సో బాలుడిగా ఉన్నటువంటి ఆ సందర్భాలలో ఒక సామాన్య బాలుడు వలె ఉండి, సో 7 రోజులు అంటే రోజు అంటే మనం పగటి సమయమే లెక్కేసుకుంటాం, ఒక రోజు గడిచింది అంటే మనం. కానీ అక్కడ 7 పగళ్ళు 7 రాత్రులు తన యొక్క చిటికన వేలుతో గోవర్ధన పర్వతాన్ని ఎత్తి, ఒక సాధారణ చిన్న పుట్టగొడుగు వలె దాన్ని ఎత్తి 7 రోజులు అంటే 7 పగళ్ళు 7 రాత్రులు ఆ పెను తుఫాను నుండి అక్కడ ఉన్నటువంటి వారందరినీ కూడా రక్షించి లీల జరిపినటువంటి వాడు
కృష్ణ భగవానుడు కదా. సో కాబట్టి ఆ గోవర్ధన పర్వతాన్ని ఎత్తడం, అనేక దినాలు ఎత్తి పట్టుకోవడం అనేది సాధారణమైన వాటికి సాధ్యమయ్యేదేనా? కాదు కదా. సో కాబట్టి ఆయన భగవంతుడే, సాక్షాత్ కృష్ణుడు అవతారం తీసుకున్నటువంటి వాడు దేవాది దేవుడు అనేటువంటి. సో కాబట్టి ఇంకా శ్రీల ప్రభుపాదుల వారు చెప్తారు మనకు, మరి భగవంతుడి యొక్క అటువంటి మానవాతీతమైనటువంటి కర్మలు ఎన్నో పురాణాలలోను, ఇతిహాసాలలోను, ఉపనిషత్తుల వంటి ప్రామాణికమైనటువంటి వేద వాజ్మయమాలలో వివరించబడ్డాయి అని చెప్తూ ఉంటారు. ఇంకా ఆయన భగవద్గీత రూపంలో ఆ దేవదేవుడు పలు అద్భుతమైనటువంటి ఉపదేశాలను కూడా మనకి ఇచ్చారు అని చెప్తారు. సో అందుకే అటువంటి కృష్ణ భగవానుల వారిని ఆ కుంతీమాత ప్రార్థిస్తూ ఉన్నది. ఎందుకంటే తన మేనల్లుడు చిన్న పిల్లవాడు, అంటే పిల్లవాడు కాకుండా తనకంటే చిన్నవాడు, అటువంటి వాడిని కీర్తించడము అంటే ఇక్కడ ఆమె మహాజ్ఞానవంతురాలు అని చెప్తూ ఉన్నారు ఇక్కడ. సో ఇంకా శ్రీల ప్రభుపాదుల వారు చెప్తారు మనకి, భగవద్గీత రూపంలో ఆ దేవదేవుడు కృష్ణ భగవానుడు పలు అద్భుతమైనటువంటి ఉపదేశాలను, మన జీవన విధానం, మనం ఏ విధంగా ఉండాలి, ఏ విధంగా ఉంటే తిరిగి మనము మన యొక్క యథార్థమైనటువంటి స్వధామమైనటువంటి ఆ భగవంతుని ధామానికి చేరుకోగలము అనేటువంటి విషయాన్ని ఆయన మనకి వివరించినటువంటి అంశం. సో ఇంకా ఆయన చెప్తారు శ్రీల ప్రభుపాదుల వారు, యోధునిగా ఆయన ఒక క్షత్రియుడిగా అవతారాలు తీసుకున్నటువంటివి. అలాగే ద్వాపర యుగంలో అంటే కృష్ణుడిగా వచ్చినప్పుడే ఆయన యోధుడుగాను, గృహస్థునిగాను, ఆచార్యుడుగాను, గీతాచార్యుడు, గీతను బోధించినటువంటి అర్జునుడికి కురుక్షేత్ర రణరంగ సమయంలో ఆ యుద్ధ నేపథ్యంలో జీవితాన్ని జీవిత విషయాలను బోధించి మన జీవన విధానాన్ని బోధించినటువంటి ఆచార్యుడు. అలాగే ఇంకా త్యాగిగాను అతడు తన యొక్క శక్తి సామర్థ్యాలను ప్రదర్శించి ఉన్నాడు అని చెప్తూ ఉన్నారు. సో అవే కాకుండా మనకి ఉన్నటువంటి పరంపరలో పూర్వ ఆచార్యులు ఉన్నటువంటి వారు, ప్రామాణికమైనటువంటి ఆచార్యులైనటువంటి వ్యాసుడు, దేవలుడు, అసితుడు, నారదుడు, మధ్వాచార్యులు, ఇప్పుడు మనకి కొంత ఎక్కువగా తెలిసినటువంటి మధ్వాచార్యులు, శంకరాచార్యులు, రామానుజాచార్యులు, చైతన్య మహాప్రభువులు, అలాగే షడ్ గోస్వాములైనటువంటి జీవ గోస్వామి, విశ్వనాథ చక్రవర్తుల ఠాకూర్ల వారు, మరి ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క గురువు అయినటువంటి భక్తి సిద్ధాంత సరస్వతుల ఠాకూర్ల వారు, మరియు ప్రామాణికులైనటువంటి ఇతరులు ఎందరో ఆ భగవంతుణ్ణి, ఆ కృష్ణ భగవానుడిని పూర్ణ పురుషోత్తముడైనటువంటి భగవానుడుగా అంగీకరించినారు అని చెప్తారు. అంతేకాకుండా ఆ దేవాది దేవుడు కూడా ప్రామాణికమైనటువంటి ఆ వాజ్మయాలందు అనేక చోట్ల ప్రకటించి ఉన్నారు. ఆయనే ప్రకటిస్తూ ఉన్నారు. మరి ఆయనకు సంబంధించినటువంటి విషయాలు ఆయన చెప్తేనే కదా తెలిసేది. సో అందుకే భగవద్గీత యందు అనేక మార్లు ఆయన ఆ విషయాలను ప్రకటిస్తూ ఉంటుంటారు. అయినా కూడా శ్రీల ప్రభుపాదులు చెప్తారు. సో ఆ విధంగా ఆ భగవంతుణ్ణి యోధునిగాను, గృహస్థునిగాను, ఆచార్యునిగాను, త్యాగిగా అతడు యొక్క ఎన్నో రకాలైనటువంటి అవతారాలను, ఆయన శక్తి సామర్థ్యాలను ప్రదర్శించినాడు. అటువంటి ఆ అంశాలను అనేక మంది ప్రామాణిక ఆచార్యులు ఆయనని పూర్ణ పురుషోత్తముడైనటువంటి భగవానుడుగా అంగీకరించారు అని చెప్తారు. అంతేకాకుండా ప్రామాణికమైనటువంటి ఆ వాజ్మయాల యందు ఆ భగవంతుడే ప్రకటించారు. అయినప్పటికీ శ్రీకృష్ణుని పరతత్వమును అంగీకరించుటకు సమ్మతించని అసుర స్వభావము కలిగిన ఒక తరగతి వారు కూడా ఉంటారు. ఒక రకంగా భగవంతుణ్ణి ఆ పరంపరలో ఆధ్యాత్మిక జ్ఞానాన్ని కలిగినటువంటి వాళ్ళు ఆ భగవంతుణ్ణి అంగీకరించినప్పటికీ కూడా మరొక ఇక్కడ అందుకే భగవద్గీతలో చెప్తారు, సో 4 రకాలైనటువంటి దుష్కృతులు నన్ను దరిచేరరు, కానీ మరొక 4 రకాలైనటువంటి గొప్ప ఆత్మలు, మహానుభావులు నన్ను దరిచేరుతారు అని చెప్తూ ఉంటారు ఆయన.
ఆపదలలో ఉన్నటువంటి వాళ్ళు, సిరి సంపదలను కోరుకునేటువంటి వారు, జ్ఞానాన్ని పొందాలి అనేటువంటి ప్రయత్నించినటువంటి వారు, సో జ్ఞానులు, వీళ్ళందరూ కూడా ఆయన్నెప్పుడు కీర్తిస్తూ ఉంటారు అని చెప్తారు. సో కాబట్టి ఆ విధంగా ఒక వర్గం వారు ఆ భగవంతుడిని అంగీకరించింది ప్రామాణికులైనటువంటి వాళ్ళు ఉన్నప్పటికీ, మరొక అసుర స్వభావాలు కలిగినటువంటి మరొక తరగతి వారు ఆ భగవంతుని యొక్క పరతత్వాన్ని అంగీకరించరు, సమ్మతి అనేటువంటి విషయాన్ని చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు. పూర్వము మరియు ప్రస్తుతము కావించినటువంటి పలు పాపకర్మల ఫలములైన వారి అజ్ఞానము, మొండితనమే దానికి కారణము అంటూ చెప్తారు. ఈ విధంగా మనం అనేక జన్మలలో చేసుకున్నటువంటి ఆ పాప కార్యాల వల్లనే మనకి భగవంతుడికి మధ్య మాయాతెర ఉంటుంది అని చెప్తూ ఉన్నారు. మరి అటువంటి శ్రీకృష్ణుడు తమ ఎదుట నిలిచినను ఆ దేవదేవుణ్ణి గుర్తించలేకపోతారు అటువంటి వాళ్ళు అని చెప్తూ ఉన్నారు. సో ఇంకా శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉంటారు, ఇంకొక ముఖ్యమైనటువంటి విషయం ఏమిటంటే, తమ పరిమితమైనటువంటి ఇంద్రియములపైనే అధికంగా ఆధారపడి ఉంటారు వాళ్ళు. సో ఎందుకంటే ఈ భౌతికమైనటువంటి ఇంద్రియాల దృష్టికి అతీతుడు ఆ భగవంతుడు. అందుకే భగవద్గీతలో మనం చూస్తాం, 11వ అధ్యాయంలో అర్జునుడు అడుగుతాడు కృష్ణ భగవాన్ని, నీ యొక్క విశ్వరూపం, ఈ విశ్వమంతా నీవు ఏ విధంగా వ్యాపించి ఉన్నావో నేను చూడాలి అని అనుకుంటూ ఉన్నాను అంటే, సరే అలాగే చూపిస్తాను అర్జున, కానీ నీవు యొక్క ఈ ప్రాపంచకమైనటువంటి భౌతికమైనటువంటి కళ్ళతో నీవు నన్ను చూడలేవు, నీకు నేను దివ్య దృష్టిని ప్రసాదిస్తూ ఉన్నాను అని తన భక్తుడికి, మిత్రుడికి ఇస్తాడు. సో ఆ విధంగా ఆధ్యాత్మికమైనటువంటి దృష్టి కలిగినటువంటి వారికి మాత్రమే ఆ భగవంతుడు గోచరిస్తాడు అనేటువంటి విషయాన్ని ఇక్కడ మనం తెలుసుకోవాల్సింది. సో కాబట్టి మన యొక్క ఈ ఇంద్రియాలు పరిమితమైనవి అని చెప్తాం. సో దానికి ఎన్నో ఎగ్జాంపుల్స్ చెప్పుకుంటూ ఉంటాం. సో ఆ విధంగా తమ పరిమితమైనటువంటి ఇంద్రియాలపైనే ఆధారపడి ఉన్నటువంటి వాళ్ళు శ్రీకృష్ణుని ఎప్పుడూ కూడా దేవదేవునిగా ఎరగజాలరు అని చెప్తూ ఉంటారు. అటువంటి వారే నేటి శాస్త్రజ్ఞులు వంటి వారు కదా, అతివాదులు వారు ప్రతిదాన్ని కూడా తమ ప్రయోగాత్మక జ్ఞానంతోనే తెలుసుకొనగోరుతూ ఉంటారు అని చెప్తారు. కానీ పరిమితమైనటువంటి ప్రయోగాత్మక జ్ఞానము ద్వారా శ్రీకృష్ణ భగవానుని అనుభూతమొనర్చుకునటం అనేది అత్యంత దుర్లభము అని చెప్తారు శ్రీల ప్రభుపాదుల వారు మనకి. సో అందుకే ఈ శ్లోకమునందు ఆ భగవంతుడు అదోక్షజునిగా వర్ణించబడినారు అని చెప్తూ ఉంటుంటారు. ఆయన్ని అదోక్షజుగా, ఆయనని అదోక్షజమవ్యయం అంటూ ఆ కుంతి మహారాణి ఆయనని కీర్తిస్తూ ఉన్నటువంటి అంశం. సో కాబట్టి ఇక్కడ శ్రీల ప్రభుపాదుల వారు మనకి భాగవతం యొక్క వివరణలో చెప్పేటువంటి అంశాలలో, కాబట్టి ఆ దేవదేవుడు ప్రయోగాత్మక జ్ఞానమునకు పరమైనటువంటి వాడు, ఈ భౌతికమైనటువంటి దేని ద్వారా కూడా ఆయన మనకి గోచరించాలంటే ఆధ్యాత్మికమైనటువంటి జ్ఞానం మాత్రమే కావాలి. సో కాబట్టి ఈ ప్రయోగాత్మకమైనటువంటి ఈ పరిమితమైనటువంటి జ్ఞానము ద్వారా భగవంతుడు మనకి గోచరించడు అని చెప్తారు. సమస్తము గాంచగలమని వాదము కావించినను కొన్ని ప్రత్యేకమైనటువంటి పరిస్థితుల యందు మనం చూస్తాము, దాని మీదకి వెళ్తాం, దీని మీదకి వెళ్తాం, ప్రయోగం ఫెయిల్ అవుతుంది అంటాం, పూర్తిగా ఇది కూడా చేయలేం. సో ఇంకా శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉంటుంటారు మనకి భాగవతంలో. సో ఇక్కడ కుంతి దేవి చెప్తున్న బద్ధజీవుల అంటే ముఖ్యంగా అల్పజ్ఞులైనటువంటి వర్గాలకు సంబంధించినటువంటి ఈ లోపము అంగీకరించుచున్నటువంటిదిగా చెప్తారు. అట్టి అల్పజ్ఞానులైనటువంటి వారికి దేవాలయాలు, మసీదులు, ప్రార్థనా మందిరాలు అత్యంత అవసరము అని చెప్తారు. మరి ఎందుకు ఈ మందిరాలు అవసరం? ఇవన్నీ ఎందుకు అంటే ఆ భగవంతుని యొక్క ధ్యాసలో ఆధ్యాత్మికమైనటువంటి జ్ఞానాన్ని పొందడానికి మనకి సో దేవాలయాలు, మసీదులు, ప్రార్థనా మందిరాలు
వంటి అత్యంత అవసరము అనేటువంటి విషయాన్ని శ్రీల ప్రభుపాదులు వారు చెప్తారు. అందుకే ఆయన తన యొక్క 69 సంవత్సరాల వయసులో చూడండి, ఆ వయసులో మనం ఏం చేస్తాము? హరే కృష్ణ, హరే రామ అనుకుంటూ ఇంట్లో కూర్చోవాలనుకుంటాం. కానీ చాలా తక్కువ డబ్బుతో అమెరికా సంయుక్త రాష్ట్రాలకు వెళ్ళి అక్కడ ఇస్కాన్ సంస్థను స్థాపించి ప్రపంచవ్యాప్తంగా ఇస్కాన్ మందిరాలను స్థాపించినటువంటి వాళ్ళు శ్రీల ప్రభుపాదుల వారు. సో అటువంటి ఆ దేవాలయాలు, మసీదులు, ప్రార్థనా మందిరాలు వంటి పవిత్ర స్థలముల యందు ఆ భగవంతుని యొక్క ప్రామాణికతను అంగీకరించటం మొదలుపెట్టి, తద్వారా ప్రామాణికులైనటువంటి వారి నుండి, ఎందుకంటే అక్కడ పూజారులు, గురువులు ఉంటుంటారు. సో వారి ద్వారా ఆ దేవదేవుని గురించి శ్రవణం చేయగలుగుతారు అని మనము ఈ ఆధ్యాత్మిక విషయాలలో పురోభివృద్ధి చెందడానికి భక్తుల యొక్క సాంగత్యం అని చెప్తూ ఉంటుంటారు. సో ఈ విధమైనటువంటి ఆధ్యాత్మిక జీవనము ఆరంభము అల్పజ్ఞులైనటువంటి వారికి చాలా అవసరము అని చెప్తారు. సో ఈ జనసామాన్యానికి ఆలయాలు ఇవన్నీ చాలా అవసరం అని చెప్తారు. సో అందుకే ఆయన ప్రపంచవ్యాప్తంగా 108 ఇస్కాన్ మందిరాలు స్థాపించి, ఇంకా ప్రతి ఊరికి ఈ కృష్ణతత్వం వెళ్ళాలి అనేటువంటి ఉద్దేశంతో వారు చేస్తూ ఉన్నటువంటి ఇస్కాన్ సంస్థ ద్వారా జరుగుతూ ఉన్నటువంటిది. సో ఆ ప్రయత్నంలో భాగంగానే ఇస్కాన్ మంగళూరు నుండి మనకి ప్రతి ఒక్కళ్ళకి ఆ తత్వము తెలవాలి, కృష్ణతత్వము, భగవద్గీత, భాగవతము మనమేంటి, మన జీవన విధానం ఏంటి అనేటువంటి దానికోసం భగవద్గీత గురించి మరి తెలుసుకున్న తర్వాత భగవంతునితో మన సంబంధం ఏమిటి అనేటువంటి విషయాలు తెలుసుకోవడానికి భాగవతం పైన క్లాసులు వివిధ క్రమాల్లో మీకు ఆన్లైన్లో ఇంట్లో ఉండే వినే విధంగా ఏర్పాటు చేయబడినటువంటి. సో మీరు కూడా మీ అందరికీ తెలియచేయండి. సో ఈ విధంగా తెలుసుకొని ఉండే విధంగా మనము ఈ జీవులకు చేసేటువంటి ఉపకారం డబ్బుల వల్ల, ఇంకేదో ఇవ్వడం వల్ల వచ్చేది కాదు. భగవంతుని గురించి తెలియచేయడమే గొప్ప ఉపకారం అని చెప్తారు జీవులకు, ఈ జన సామాన్యానికి. సో కాబట్టి ఇస్కాన్ గురించి, ఆలయాల గురించి, భగవద్గీత, భాగవతాల గురించి నలుగురికి ప్రచారం చేయండి మీకు తెలిసినటువంటి విషయాలు. సో ఈ విధంగా జనసామాన్యము ఆధ్యాత్మిక విలువల స్థాయిని వృద్ధి చేసుకోవడము అవసరమైనటువంటి పూజా స్థానాలు ఏర్పాటును కేవలము మూర్ఖులైనటువంటి వారే నిందిస్తారు. ఆలయం కట్టేదానికంటే ఇంకేదో హాస్పిటల్ కడితే లేదా ఇంకేదో కడితే వారికి అదవుతుంది కదా అని చెప్పి వాదించేటువంటి మూర్ఖులు కూడా ఉన్నారు అని చెప్తారు శ్రీల ప్రభుపాదుల వారు. మరి సాధన యందు పురోగమించినటువంటి భక్తులు సేవా కార్యము ద్వారా ఆ దేవదేవుని ధ్యానించుట ఎంతటి లాభదాయకమో సాధారణంగా దేవాలయాలు, మసీదులు, ప్రార్థనా మందిరాల యందు చేయబడేటువంటి రీతి భగవానుని ముందు వంగి నమస్కరించుట అల్పజ్ఞులు అంతే లాభం కలుగుతూ ఉంటుంది అని చెప్తారు. కాబట్టి ఆ విధంగా వారికి ఆ విధమైనటువంటి అవకాశాన్ని కలగజేయాలి అని చెప్తూ ఉంటుంటారు. హరే కృష్ణ.